안녕하세요. 오늘은 자연의 선물, 배나무에 대해 알아볼까요? 배나무는 봄에 아름다운 꽃을 피우며 그 향기는 정말 매혹적입니다. 여름이 되면 이 나무에서 달콤한 배가 열리기 시작합니다. 그 맛은 정말 상큼하죠. 배는 수분이 90% 이상으로 여름철에 특히 시원하고 상큼한 과일입니다. 배는 소화에 도움을 줍니다. 식이섬유가 풍부해 배변을 원활하게 해줘요. 배에는 비타민C가 많아 면역력을 높여줍니다. 감기 예방에 효과적이죠. 배는 항산화 성분이 풍부해 노화 방지에도 효과적입니다. 배나무는 물은 적당히 주어야 해요.